여러분 안녕하세요. 섬띠입니다. 오늘 오랜만에 이렇게 캠핑장으로 왔어요. 가끔씩 캠핑장 오는 것도 참 좋은 것 같아요. 캠핑장에 오는 길에 평소에 쓰던 쉘트반 토마 텐트를 가지고 왔습니다. 예전에 제가 리뷰한 적도 있는데요. 토마 텐트는 원터치라서 아주 쓰기가 편해요. 이렇게 혼자 제가 캠핑장 올 때나 혼자 다닐 때나 종종 가지고 다닙니다.
이 근처에 있는 죽은 나뭇가지들을 조금 이용을 했고요. 그리고 난 다음에 제가 가지고 온 장작을 이용해서 파이어 리플렉터를 만들었습니다. 이거는 예전에 제가 작년에 한번 했었죠. 너무 늦게 와서 음식도 못하고 불만 켰는데 어두워져서 가서 빨리 요리를 해서 먹어야 되겠습니다. 오늘 사용했던 프라이팬은 대장간에서 만든 그 느낌, 그 담요 느낌, 되게 제품 같지 않고, 그래서 한번 사봤는데 느낌은 너무 마음에 들었는데 크기가 너무 작네요. 그래서 이제 개인적인 시간을 좀 갖고 잠자리에 들어가 보겠습니다. 시청해주셔서 감사합니다.